అందరికీ నమస్కారం అండి. శ్రీధర్ గారు నాకు చాలా రోజుల నుంచి తెలుసు. చాలా ఫ్రెండ్లీగా ఉంటారు అందరితో. ఈ ఫంక్షన్ ఇలా ఉంది దొరసాని అని చెప్పినప్పుడు డెఫినెట్గా రావాలి, మీ అందరితో పాటు స్టేజ్ పంచుకోవాలనుకున్నాను. అయితే రీసెంట్ టైమ్స్లో ఒక రొమాంటిక్ పీరియాడిక్ డ్రామా అనేది చాలా సంవత్సరాలు అయిపోయింది, నాకు గుర్తు కూడా లేదు ఎప్పుడు లాస్ట్ ఫిల్ము. సో ఒక రొమాంటిక్ పీరియాడిక్ డ్రామాతో ఈ ఫిలింని చూజ్ చేసుకున్నందుకు ఫస్ట్ ఆనంద్కి నా సిన్సియర్ అప్రిషియేషన్. ఎందుకంటే ఒక డెబ్యూ హీరో అన్నప్పుడు కొంచెం ఫార్ములాతో వెళ్ళటం, ఫస్ట్ ఫిల్మ్తోనే వేరే వేరే వాటి మీద దృష్టి పెట్టడం జరుగుతుంది. సో దొరసాని లాంటి స్క్రిప్ట్ని జడ్జ్ చేసినప్పుడే ఆనంద్ ఈజ్ వెరీ సీరియస్ టువర్డ్స్ ఫిల్మ్ మేకింగ్ అనే విషయం నాకు అర్థమైంది. దట్ ఈస్ వెరీ గుడ్ థింగ్ బ్రో. అండ్ శివాత్మిక గారు కూడా, ఇద్దరు పేరు చాలా బాగుంది. దొరసాని ట్రయల్ ఇస్ వెరీ ప్రామిసింగ్ అండ్ వెరీ హానెస్ట్. సో టోటల్ టీమ్కి, ప్రొడ్యూసర్స్కి, మ్యూజిక్ డైరెక్టర్కి అండ్ ఎస్పెషలీ డైరెక్టర్ ప్రశాంత్ గారికి కూడా డెబ్యూ ఫిల్మ్. అందరూ ఒక సిన్సియర్ హానెస్ట్ అటెంప్ట్తో వస్తున్నారు కాబట్టి ఇలాంటి ఫిల్మ్స్ రీసెంట్ టైమ్స్లో వచ్చిన చాలా ఫిల్మ్స్ లాగా ఈ ఫిల్మ్ కూడా మంచి సక్సెస్ఫుల్ కావాలని మొత్తం టీం అందరికీ మై సిన్సియర్ బెస్ట్ విషెస్ అండి. అండ్ ఈ ఫిల్మ్లో నా వెంకట సిద్ధారెడ్డి గారికి కూడా నా బెస్ట్ విషెస్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ ఎవ్రీబడి.